係啊係啊，各位聽眾歡迎咱來邊來學嘅節目。我人這個禮拜咧，為咗要慶祝我人做邊來學嘅節目嘅3年嘅周年紀念咧，我人請到倒來我哋頭腦嘅嘉賓老焦曉峰佮 K 歡迎歡迎。好，係。感謝啊！勁哦！啊，咱到對去咱的國家嚟看，咱三人，咱三人講。講面。按怎咯？曉峰啊？哈咪？你當今行落個人認咯？無啦，講一人認我，無啦我。你是我已經，我就我就已經就無人認我了。你鍵盤射手啊？嚇！啊，我鍵盤射手啊！我就毋捌，我就毋捌落水過啊！當去鍵盤射手。你若是愛出名才用呢？你家己買呢？是咩？我袂啦，我袂。你袂啊袂？你袂啊咩？你袂啊？內面衫底褲。我講聽，若是這一個老焦啊，是真正堅聽你的聲咯。是咩？啥物事誒？咪聲呢好聽。你聲真甜啊！多多謝各位。對，多謝多謝。多謝各位。你有看333本來你毋是本來彼個歡喜台的節目？歡喜台。有無？啊，我嘛有看。哈，你嘛有看著本來福建哦？啊，有啊，我還聽過一兩道。毋是，頂次是看你歡喜台咧咧做的節目時，有看著拍廣告，看本來福建咯。有咩？有。哈？有。給他爸愛達到。你啦，你歹揣。無啦，我一道啊無閒啊，痟人啊，反你逐逐擺欲無閒的。我無做工咯。你當做無啊？哈？讀起啊？咩？做無？啥物？我無做工啊啦。你無做工嘛做無咯？你茫曉啦？你 retire 啊？曉你退休啊？哈？你退休啊？我 resign 啊！哦，你把你個 re 呢？啊，唔會呢。你當佢咪就贏咗咯？無啦，痟咩？我準備學 notice 嘛。哈？我準備學 notice 嘛。你當去做咩？行路啊？當去做。無啦，我們直接做工講，我等下 serve 我 3 months notice 了就 OK 嘛。哦不不，我講當今這陣，趁哪條你哋講就是當你到厝啦，是當咯？到厝啦，of course 無會到到。我毋知，但我你去看戲，但我你去看 A 啊 K E 啊。嗯。 K E 都無困車啊？是咯，無無個車無久呢。聽聽個那識。聽聽伊聲毋知啦，按呢好林聲。我無路邊出去呢，我路出去出來。按呢好林聲。阿咩係有烤林聲？我就去換困嘛。烤林聲啥物？我講 K E 聲嘛知，嘛知是。我知講伊捌路困車。哦，是按呢 sexy 哦。我特特節無無通按呢換啊，今日拜六佢唔困去夠本咩？哇，講聽早起本天錄音8點的一頭未車，我8點30個車。有啊。哦。你落無久了咯？我還沒落無久，當佢10點幾啊，我這邊。 1點幾，哦，你8點幾咯。嗯。咪，你8點幾暗暝個車啊？早起啦。哦，你。小妹，冇可能換車。了了，你當今有啥物啊新的誒？本來講到對，咱頂拄咱小到啲頂久古早的誒，彼個故事。啥物故事過咧？你記得頭一個 episode 啥物哦？我知啊，啥物？啥物？呢蓮花蓮花粿條，無，這蓮花好似。這蓮花粿包，欸，這這蓮花粿包。佢講講佢咪是講先生嘛，定擺是？無，這蓮花粿包海的其實是。咱是 before 咱的咧正 show 的，這正 show 頭一個 show 是咧 tsunami 的 rumor 的。哦哦哦。你你記咱個講咧印尼工人的。咩工人？印尼工人。有啦，印尼呀，講我哋。哦。啊哈。你當過聽印尼工人？啊，他們3年哦。三年咯，就是。小小可能小三年而咯。我驚死人。你別記講 Happy Birthday 咯，用福建講三歲。等陣我放予攏聽一條歌，毋知攏聽會著。這是啊，這個微微娃娃寫。等陣我講，因為咱這節目還是特別，咱這節目是啊，本來我是拍算講一個禮拜是會會報告看最最嘆，就是唱開咧大聲，曉反正唱開咧大聲，你做愛曉袂？冇鳥啊！啊，你可以知我做愛？我聽到一作一作。我聽一作一作寫精神擺啊，電視監呢？無啦，笑咩？精神擺電視監幾時啊？用 blender 啊咯，我用 blender 加神擺啊咯，個用精神擺。啊！不不不，但我講咩講一半袂記去，講到精神擺。但我講，但我講咩啊？講一半袂記。啊。嗯。不，你講咩？實在袂記去喎。但我欲做隻物件，實袂記去，講到精神擺。我諗你。哦，咱咱講，但我講咩啊？咱講頭一個 episode 啊。哦，無，我講頭頭時是這個禮拜本來欲 announce 講。咱會檳城福建的 award 的 show 你知道？咱檳城福建的頭，檳城福建的頭十票，檳城福建的 show，because 我叫你聽眾啦，人去選啊，選舉選看，佗一出show 趁趁這個投票嘛。所以當今讓若是這我這個本身是這禮拜欲報告的，是講咱揣著兩兩隻嚇，然後變做 extended 的 show 去較長去，所以變做下個禮拜我佮報告這個頭十票的 result。下個禮拜著頭十票的 result 咯，佮看看你舊 episode 咯。我毋知曉風曉風，無講怎只濟曉風，逐擺都無閒的。是啦，啊，I think 我10月起我就閒啦。哦呀。我唔係10月起，啊10月到11月我會閒。你逐逐擺嘛是係香講講根本是無閒嘅啦。小妹免免趁鐳啊嚇，你趁做工啊嚇。免趁嚇，你是家己做頭家了。免趁鐳啊，免做工啊嚇。你是請人做啊嘛，毋是啊？大家啊，你咪顧飼飼我啊嚇嚇。你顧飼你顧飼我。太大就驚死啊！哇巴得哇巴得，個無是甲肥死人，個就驚死，個個肥死。你當當今你按怎瘦啊肥？我這幾日落2 kilo。哇！這幾日落呢幾 kilo 啊？我一禮拜落2 kilo。你做咩事老細哦？無啦，我因為我想欲 reduce 我的 weight 嘛。嗯。問講你食無話啦，你也無使咩？啊！我欲減我的啥物啊？你把油？我的把油，我欲減肥啦，油減肥唔曉講，你看那無。啊！我欲減啊！我欲減肥。無無對呢？無對呢？邊咧福建的久是袂曉講福建話去，欲著混咧。我欲減肥。所以嘛嘛嘛嘛，減肥我無食麵餐咯。無食麵餐啊！我當今嗰時，我肥到轉咯，我嗰陣時。哎呀，你一向來毋是肥的啦。一路來啦。啊，一向來，一向來嘛。一向來，一路來，一向來，你個個人啥咯？嚇？當今一向來。當今啊，當今7月個啊，7月半個，咱有咩辦當啊？無啊，無7月三的嘛。了啊啦，七月了啊，當今。7月嘛有了。袂啊袂啊，咱落放啫。7月把路上啊。這小放的時就袂了了。哦。咁啊，對我先。欲先啥物都？了了了了，你講咩物件新的消息講報告？無啊，最近真正掂，太平盛世。你直接嗰啲遮掉啊？嚇？是曉方還是 K E？我共朋友 chat 掉，叮叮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 。我講聽當今，叮叮叮叮。我講聽當今毋只是係你啊，毋只是。你到厝遐是人曉方？嚇？你個無？唔係啦，我興歡歡我教我啦，唔係唔係，按我厝啦，我到啲到啲按啊按緊啊 net 了，然後我個欲舉出去，我落跤，我蹛佇房間嘛嘛，滷，我個欲舉出去聽伊講話。毋是，我欲叫你，我欲予你看，當今看著 video 的，我當然做了 live 的。哎喲，你予我看 video 問嚇死我啊！哎喲，愛看愛看，你去你去你當然去 online 啊，去 live.penanghokkien.com。啊，看著你你你看著我把腰，你看著我把腰。哎喲，驚死人！係咩嚇死王咩？欸，特別你在開的時候，嚇，你在開的時，你聲該冚起的，我驚講伊你就 interfere。 OK，係咪係咪 live 係咪 live dot live.penanghokkien.com。 dot 等陣啊，我就係啦流人啊，檳城檳城。啊，K E 會使去 K E 特別你會去冚一聲，你就去搞死。 mute 掉嚇啊，mute 掉 mute 掉伊，mute 掉伊去。無講話是 mute 掉啦。不不不，mute 掉彼個 Ustream 的聲。欸，等我未講太久啦。係啦，免講太久啦，喲，本來喲，你只頭結束的咧，3年個拄著你一道，閣莫講話。無啦，我朋友就係叮叮當叮叮當就邊一個。你叫人較掂嗎？你叫人掂。對啦，伊伊就佇啊 OK 啦，到我都無看著你面具面。你去你去你無看著 video 咩？啊，我看著你啊，你是藍衫啦。啊啦。啊，我看著你啊。冚麥聲去，冚麥聲去。啊，我看著你啊。等陣等陣，OK OK，等。等陣等陣，OK。喂喂喂，這邊冚你你你面具聲，等陣。 mute 去。啊哈，我。啊哈。哈哈哈。欸，你看著我。我。我怎看著你？我拍電話你。無啦，I mean 我 on 我 camera 你咪看著我。你你就你 on 到 MSN 還是 Skype？ MSN。 MSN 我都無，我都無 MSN。免啦，傻。我欲看你確定咱冚咩時間看？免啦，我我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 等看著我都嚇笑伊啊！可能。做咩事？想水給他。這新新正路怎樣喲？舊年是正還是今年？今年啦。巴魯啊，巴魯買明年了，明年哦。係啦，09年啊。空九年無啦，空九年。你毋是？空九年較晚較晚啊，等於我無時間。你毋是講這新正袂轉來咩？舊年新正無轉來，今年新正閣莫轉來啊？我莫轉去過正啦，我幾我轉去9月是啦，啊無9月。我明年9月才轉啊。嗯，拍算啊？你欲贊助我啊？哦，贊助你，你叫我哎，你要緊來轉來呢嘛？頂當我轉去時，我無咪看著你。哎呀，轉去啊！嗯。當。2年前你才才轉來。有可能頂到我轉去時都無咪看著你。2年前你才才轉來。有可能頂到我轉去時都無咪看著你。欸，你閣開著聲啦，吼！我調佇個聽你聲的啦。你佇電話會聽未啊？我調佇愛聽你你你咪咕聲啦。你到底你毋是佇電話會無聽著咩？有無？我 live 較好聽，I mean that through the camera 位啊，佇看看著你面具面啊，哈那個大啊個看著，哎呀免免烏皮空啦，你，你記你呢？烏皮空。哥。哎呀，記你呢？哥嚕。伊垃圾死啊！你到你到美國都有看著鬼哦？無啊，應該應該是無看鬼，鬼看著攏毋走啊！無聽著我笑就走咯。你嚇鬼看著攏毋嚇走伊啊！對咯對咯對咯，對，是不是？啊 K E 咧 K E 咧，K E 食去啊，大面啊，K 聽老攏講話，K E 咧，K E 食去，無食去啊，要插喙，無我面要插喙嗎？按呢，我我娘攏共 K E 講啦，很。毋知，無其實伊這這你這死人曉吼，其實其實欲揣借口，就擺袂走。毋是啦，嗯，actually，你你你拍電話來，你拍電話來，毋著點聲，毋著時間。我無插你。睏時間了。我拄好愛睏啊，但係忙忙著，忙忙著。我無插你啦啦，咱這短短 episode 做短短爾，20分鐘的啊。做十分鐘， 10分鐘啊！當今10個分鐘去咯，咱個計講個分，個計個分鐘就了啊。哦。啊，好啦好啦，嗯，你當今呢邊咧福建我真誠濟人有看咯。是啊，你去寄落梅咩？是有咩？你講我哋38咯。有有啊有啊。作啊死啊！作啊死啊！按怎按怎你在邊咧福建有人聽呢？知啦，你按呢啊，我直直大啲大啲報紙直直看到。啊，啲報紙有看到咩？哦，頂住 star 會出了。啊，The Star 有出嘛？ The 車。啊，Star 有出嘛？啊，你我看到 John Ong 啦，咩啦，看到你 workshop 啦。啊，你這年整啊，你歷史來啊，你去看你實在哪會冊內面個看到啊你？無啦，無你啊，你2禮拜前啊看到呢。啊，你2禮拜前是無相嘅，頂係2禮拜前是講你檳城福建的，這個啊，那你是100里啦，你個一半是你講你嘛？哦，特別幫我小英曉。啊，有幫你小英，係你咪舊面。啊，我咪舊面，咪舊面閣用舊的小英喎，頂到較咪舊個。你上啊上啦，當天是較整的咪舊爾嘛，頂到是較較舊的咪舊爾嘛。哦，講係你可能估咧就阿 John 可能就估佢剪咩路啊，肯講你。那把路啊。啊？有啊，看啊，來，今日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 買走淡薄，看你咪舊面啫。日買走淡薄看咪舊面，免救啊！你反正不是真真真肥啦。真了啊！曉死啊！都冇叫孟光啊，阿 John 啊，阿孟光還是想人。孟光困咗啦。冇啊！逐擺個叫我出來啉啊，叫我出去啉酒呢。叫我呢紅數係。我共伊講，call 我 after 2點鐘。你愛按呢款跳舞咩？我跳 joget 啦，咪亂喎。無按呢肥的人跳 joget 的，OK？跳 joget 的人覺得誠媠，真正真正苗條的，OK？嗯，欸，你啊，你頭晚講孟光對唔對人？老孟光的名出來就 ID 我是混。啊，孟光攞嚟老，無攞嚟見的老爸嘛。啊，是哦，是伊哦。而家我講的是個另外一間啊。哦，你講的是，你講另外一間，我講的是，彼個是較較較較大粒的孟光。 Lollipop 啦，是我都等於是叫伊。 Lollipop 是咩？所以叫 lollipop 咩？伊無都無名大大孟光，我是講佢連落落嚟見下的老爸嗰時孟光啦。哦，彼個是 lollipop 來咩？零無啦，零 lollipop 是一大粒的孟光。但係 lollipop 叫我出去啉酒，我就講袂啦，我講我 call 你 after 2點鐘後。啊，2點鐘後我就無去 call 伊，我去食福建麵。去佗食？喂，我去車水路食，車水路食。車水路是佗咯？我食物咋？我食福建麵，蝦羹加燒肉，哇，閣還蒜頭。閣個三落幾咯？我已經3個月無食福建麵咯。做咩事你欲減肥是啊？無啦，因為人有火聲就比較顧身體淡薄啊，無咱就心臟病死去。啊！欸，你欲看我貓？得，我予你，買買買，等下著我。無看著啦，你舉伊起來，伊個是不是飼貓的？係啊，你數我零啊！呢個係成日啲數我零嘅呢個。你無愛想買飼狗？飼狗歹過啦。貓嘛歹過。貓較應過，樣較 independent。無我無物事佮貓的啊。就是咧，這隻只趣味的，這隻隻狗呢。是成貓，成狗按呢大隻啊哈。無，伊成狗按呢，你共𨑨迌共堆物件哈呢？你成地面搖出去，佢會舉轉來予你的啊。哇！你搞啊，成個攏按呢搞啊，好料咯。貓共主人白白按呢搞啊。對對啦。嚇？嗯，欸，我反而當講到對你福建麵，佗一擔？嚇咩？哈嚟啦，車水路福建麵哦。車水路按呢長？啊，當今我就是觀音車水觀音頂對面食啦。哦，你大力講未啊？啊，大力講未？你大力講是街路邊嘅是啥物？咖啡店嘅？街路 consider 是咖啡店咯。你是新世界啊？無啦，毋是遐邊啦，無去遐邊。哎呀，你轉我甲帶你去食，你問你問別個人啊，檳城的人知滿的啦。伊是你個聽介紹吧？啊，伊是青厝的，青厝遐邊較一間的咖啡店分出來的。哦。上一頭家。哦，你好似愛福建麵？Actually 是啊，是 OK 啦。OK 咯。你是介紹吧？是伊上一單價，是你對另外家己去買？無無，上一間加加蝦羹、加燒肉、加蒜頭，食咩意麵？哦，我有見食了蝦英菜哦。啊，無。無蝦英菜。欸，我莫共你講啊，我朋友台灣的直直共我講話，莫共你講話。你家叫去，你叫去死！我美國較遠，美國較遠。嚇？美國較遠。你做呢做？美國較遠。5分鐘。啊？5分鐘。 5分鐘啊啦，莫講啊，莫講，莫白日講，拜拜，各位福建，檳城福建朋友，拜拜，再見，拜日較聽攏會聲了哈，再見，拜拜。臭雞巴。OK K E K 走去啊！哎呀，一時 K 我可能講咱靠咩時我甲問你淡薄物件。 OK 啊。 OK，你講啥物物件講，當然咧頭一擺走去啊。無啊，看有你話物件講，這個是 special 的 show 啊嘛。 special 特別的 show，你閣會記？你閣會記？咱咱幾時 start 起哦？應該是我這是8月啦，2000年。對對。我我5月來嘛。對，應該是七八月呢，我毋袂記 exactly。對對，你你是因為咱是7月 start 講起話。 7月 start 講了八月的的。 8月是咱個 start 做 officially 做這 show 啊嘛，official 這是這正的時候，本是無幾個人嘅。啊，我就是就喵兩三隻呢，我閣愛求人，就成講，哎呀，伊毋知莫講咯，哎有人，個有了彼時我閣無 topic 嘅，就講就講咩講咩啊嘛，了有時話講咩有時毋知講啥物嘛，所以看下有 direction 嘛，有一個 topic 啊，逐逐人開始在厝做 homework 吼，就有這物件講。你睇做咩事我咪做 topic 嘅定到時？先先先先等到十幾人聽啊，17個人聽呢時，你做 topic 嚟講，時你講條 topic 就覺得無解釋無人講啊。所以我就咪做 topic，我是成日嚟係講講講講講一半嗬，留住啊講嗰時講到後面物件，攏就接去講啦，可能。阮頂擺第九就是講先生咧，無物件講，因為捌你的時是大學生的，第九就是講先生啊嘛，你講下愈想愈濟，因為其實誠濟物件講啊，檳城的物件，但是檳城就誠濟物件講。係咯係咯，欸，你你欲你欲對檳城啊？嗬，你當 actually 當今禮拜嗎？禮拜。當當今這出幫這出，你你幾號幾號轉來？我應該是17號就轉來。 maybe 我這出這首放是你來轉來啊。所以哎喲，這咱特別的 show 啦，哎喲，maybe 咱咱 maybe 咱成放這 show 成也毋知，哎呀，莫啦，成放對的 order 放啦。哦，對了，order。嗯，了你你啊，對檳城的時，你家去學這個啊，這個啊，曉方好嘛？我叫伊，同我阿媽去食福建麵，我再去食福建麵。你試隻隻個可以背背背佢話？我毋知背啊山的，他那是講山的嘛，食食都毋知有影背啊山的嘛。伊你試可以背佢話？背佢話就食過，我就食歡喜。依家無用，你毋知有用。那當今毋知，本是去曉個大陸毋知，伊台灣的朋友較要緊過咱檳城福建。這無路用啊！ 3年有影無路用嘅就係，咱三年嘅 phone 就無，咱2年嘅 phone 一道啊，伊個無，個袂去共伊台灣的朋友講話，但乜袂去叫伊介紹伊台灣的朋友聽吼。應該會聽啊，台灣人。嚇會會會。了聽啊。 No no no。我只有介紹幾若間台灣人聽，本來有咧聽無明白。呀嚇，不過樣樣，樣毋是聽無明白，有咧有咧聽，有兩個聽，maybe 個58%、68%你聽會著。特別樣聽了袂袂 connect 你知，because 毋當講的話題是成個檳城的物件。嗯，對，我因為我有一間大沙跤朋友樣會調聽啦，大沙跤啊。啊，你大沙跤到底比較的朋友啊？都比較哦，佇於所謂多數較朋友。了人會曉聽，了叫甲叫朋友聽本啊。有咧聖地亞哥嘛有。哦，聖地亞哥是檳城人本啊，馬來西亞人本啊。哦，馬來西亞人聖地亞哥。嗯嗯嗯。欸，你對你你電話 iPhone 用緊咋？好啊，冇問題啊。你 up 有人 update 你 2.0 通 update 哦？會啊會，我捌一間伊一間彼個 technician 來共我搞掂。哦，你做啦做新的 software 當然。好咯。你會 download 你 apps 哦？會啊，遮濟物件你奇怪怪，我袂曉去 upload 啦，彼個，彼個有咧遮濟 games 啊，了有咧遮濟彼個啥講啊，彼個奇奇怪怪物件，我都毋知物來啊，我無記，我干焦共伊拍電話，也來啊食 email 按款爾，我有剩的物件無啥物會曉，無啥物會曉去研究。哦。因為我因為伊伊，我是開始愛愛用 download 伊的這物件，我的 Baluka 幾個，我八 meg 爾嘛，啊，我八個爾嘛。八 gig 啊。無，八 gig 八 gig，對。他那16號，他出到這啊。出十六哦。 16號。嗯，我欲死嘛，你當然看著，你當然看著你講哦。無啦，你遮濟啊你啊你 echo 了，我冚去啊，我用 Skype 爾嘛都。哦，你看著彼個嘛？伊你會使冚伊聲，你 speaker 有嚇，你開的是一 speaker 有一 volume control，你彈 speaker 就 mute 起來。哦，OK，我我欲予你看我的新的。新的啥物來？新電話。 WW Live 啊。無，你去邊個學見頭講呢？邊個學見頭講頭業無？這是啊，各位聽眾啊，這是予你聽看，這是予攏啊拉薩看，這是新新邊個學見就出的是，然後可能話題就是可能咯，拍好一聲又方向。講你假佬你嘛，是講你無影無，你無無 topic 啊，無 topic 頭來頭去。無人的無生理的，睇下生理較旺的嘛，頂擺無生理的。頂當欲叫人做做節目，叫個巴士的。係咯。欲叫，because 欲叫到你曉方就是欲叫個巴士巴士的嘛。係無生理，特別可能有 topic，你嗰時人聽關係啊，就係。啊，咱希望咱做那大咯。欸，等陣我特別去讀看這個啊啊，別人福建的，這個這這人老話，到底 anniversary 的，是有17的講。我就咁啦。特別你看著小英哦，看著 video。我想我冚掉你的聲聲，冚掉你的聲聲，有啊，有啦有啦。啊，你看著我哦啊？有啊。啊，啊，看我這新的。欸，彼一日我著 ticket 啊，我看我大正啊，欸，看著啊。你看啥物？看這小塊啊？毋是啊，because of 你這個 iPhone 啊，我著 ticket 啊，我兩因為這個用 Chana Saki。哦，袂使穿 headphone。我係兩個 earphone 咯，我係曉唔對啊。伊講會使係一個爾嘛？對對對。我毋知啦，我係兩個嘛，我講話嘛。了咪在補啊有無就夠夠結去。啊對，你使正邊。伊係一粒爾嗎？係一粒爾，特別我毋知係兩粒無去。因為高跑啊！你等陣啊，等陣我等我搞一個講。 OK。喂，做咩？我到厝落落掉節目，邊咧福建不了啊？Open house 啊？幾波啦？OK 啦，可能我個 phone 我不了啊，我欲去食，你食未？哦，我把個錄音掉啦，我你不了啊。OK 啊，我咪唔是啦，我傾個 phone 啦，OK bye。啊，OK bye。喂哥，了了啊，我欲講咩啊？講我哋著 ticket 的時候。啊，對對對對，你使穿一邊啦，袂使穿兩邊啊。袂使穿兩邊。你使穿當當做。伊伊媽打停我，伊伊停特邊啊，我毋知嘛。咧拄我咧，我想講，因為我彼邊 office 食我嚟 ambulance 嘛。拄拄來講就我無管伊，我閣再看咯。看咧閣再拄拄幾若下咯，我無管伊，我就無無照鏡。第三道的時，伊有影是。真是夾過我來起起學了就，我就車鏡對數，我嘛我停佇個路邊，我了伊，最少都無停啊，唔話。哈哈，你成日講，因為我毋知你叫我啦嚇。是啊，我講我聽，因為我聽著，我講聽著，我就無講，我就無講電話。哦，伊個死，伊個死，伊個想講你聽無著，佢個死。是哦，所以對。啊的媽！了了是了是特別一邊會使穿啊，袂使穿兩邊。是啦，一邊啊，這裡就是啦。我睇下我就是伊個寄啲過來的時，我過來去。共伊講咯。這邊你使我咪興啊！我無熟興啊！我共伊講，這個是，因為伊都有這個 speaker 的嘛，無意思講有這個麥的嘛，了這伊做兩邊予我嘛，這個 Apple 做兩邊予我嘛，啊你揣 Apple 揣到啥物？你無講我講兩邊。你家己去剪啊！你家己去剪過。無啦，毋是講只剪啊，我會使講幾句嘛，予你整嘛，講幾句。一新年攞嚟嗬。對。睇下幾間18間人聽了嗬。啊，18間，但係頭頭是40幾間啊，啊較早是。我就覺得第四出來。嗯，再看得難暗暝2點幾啊。好啦，說啊，咱特別節目，這個啊，特特你們上個咯，是人響香港度久啊，特別走誒。該無嘢食。 Happy birthday 咯！啊，感謝感謝，咱檳城福建感謝。下個禮拜望袂記啊，這禮拜較欲去檳城福建 .com 的網頁會去選股選看啊，就到這個 episode 會。我袂去選啊，我去選，我未選過，你看啊未？啊啊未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 看過，啊未。所以這個 after 這個 show 放了後，就啊 next week 時就看啊咯。所以這個 show 聽過的時陣特別啊注意。注意背下面咯，即係鬼背特別去啊咩咯，看 result 咯。所以感謝你啊，K E。感謝，今日 K E 是予我，K E 是我 inspiration 啊嘛，K E 是予我想到會落。啊，你毋是 inspiration，你嘛是愛 consistency，你逐逐基本做落去嘛。像你像半路你斷掉，就是無咧就，本是愛靠你是袂要緊的。我靠，我有心。是啦，你按呢款逐逐支無放過的就。係啦，有影特別個。拍風落雨，拍風落雨，你無放的，所以這個是你不是靠你啦，就是講真正愛靠按呢濟人的。你無變著嘛，加 topic 嘛，了逐逐人共共。個大家支持咯。欸，等我當佢等陣咱會看伊前後，會講讀看咧，山虎講啊，7月來了無點聲來 join 人，因為山虎是7月去做只只去理事兩講的物件去去講講。欸，欸，逐擺你記。阿早本是有聽著咧，山虎聲是誠早誠早。小哈，山虎誠早，小時是後邊 start 的時候我都共伊講的，那時候。了閣有小樂咯，小樂你記哦，小樂。小樂啊，小樂逐擺只驚伊馬對來啊。哦，有幾若間本是誠久了啊！你啊你，對小樂閣有幾若間啊？幾若間真正。一個日本老姨咯，日本老姨我欲 follow 伊。日本老姨是中午的啊。我欲 follow 伊，follow 袂著，因為伊的 Skype 袂好勢，講接袂通，淡仔是。一個格達布魯，格達布魯，伊來啊！我想換來，because 佢袂車，所以格達布魯啥啥無共伊講著話咯。我 phone 伊電話時無接啊，because 暗暝啊未。佢是查某來嘛？嗬。對，伊的翁是立場咯。你講話慢慢仔仔嘛？啊，仔仔對。哈哈，了伊的翁是立場哦。了個老細老細妹妹來特別無 join 著，咁成歹勢歹勢，這個啦，我這嘉賓講欲 join，個啦無講著喎。格達布魯，別緊別緊，next time 個，咱 next time announce 做 award show 的時啊，咱欲宣布咱的十票，檳城福建的十頭票的時，咱會使啊請人起來就等於格達布魯啊啊老咁啊毋是立場咯，老細咯，了閣有豆沙餅，逐擺有來講著，了豆嘅豆嘅豆嘅無通講，我 connection 無好勢，所以講 line。小查某無。呢本是哦，點解有紅菇？有紅紅菇粿嚇，紅菇粿新加坡毋知怎，等於隻少無聽著伊的消息去，毋知。 OK，我嘛 interrupt 你 continue 講你這邊嘅。嚇，袂緊啦，你使講你想著就講袂緊。我袂記啊，我會記嗰個老椒幾若間。嚇，老椒嚇，你記看老椒名咯。啊，小查某，然後雲吞雲吞淡仔有來，然後閣有普吉碰拍，B B B 普吉碰拍。然後個大機大機講講，哇，大機大地哦，好大地。我真鬼，講 congratulations for third year fabulous show and more to come。然後個家陣布地本無講著，家陣布地本未 join 特別無講著。了啊，個校長，校長冇講講。校長特別校長我被拍予伊電話，特別上暗暝無拍著。了閣有咧啊林伯林伯是咧 dot3.4.blogspot.com 的咧啊 blogger 來，一個阿篤。你可以記定到咱查查的時會會變啥物啊？嘅邊啊？我似白骨精咯。哈，白骨精啦，明。白骨精。白骨精，了了，頂頭頂頭時我毋知叫做就啥，成個叫阿康，叫阿康嘅嘛？你記哦，咱講你小弟啊，小弟有 nominate 嘛？小弟有著選著。啊。小弟，上問講嘅小弟。小弟是蕭叮當加加啊阿比。哦。你記？我會記，我會記有這個特別小弟，特別我袂記。袂記得內邊個。小弟是講伊走走走，走緊走緊嘅時，伊哦，顯示都炒會顯示啊！伊學毋是顯示，伊學被放對，被放對，欸，睏落來頭殼，佢咧塞睏去。搞嘅。我有真濟 show 是無 officially 嘅是落嘅，佢哋 show 是個了是講話嘅，講成個濟 officially 成是蓮，啊你濟蓮花 start 起嘅吼。啊！你無 officially 真正濟咧，不無放嘅有本哦。有有有有，咱咱個啥是有三出無放過。嗯嗯，那個你睇實啲啊！你毋知死講人嘅名啊！對對，會叫頂當個出事我知道。你不要連係係啦，講連係。哈，連係係對。個你學不慣咪個啦啦。啊對，應該病死咗就連係係。係隨你啊，隨佢都教妹啊，自己都妹嘅。會啊，伊啥物病，因咧吃啲過。但係食呢吃咗就。呢，就係布隆啊，是。做豬頭餅嘅嘛是。啊對對，豬頭餅。喲，別，哎呀，當不多搖你講。我就一點，我不如個就一點。我無個，我無你淡薄食 salad 淡薄，但個食不多。我等下出去，我出去做淡薄 shopping 啊，before 邊。咱咱第三集嘅時就是講7月半啊嘛，第三集嘅時，所以咱是邊咧福建是拄甲咧咧唐人嘅咧七月是差唔多相似嘅跑道。欸，頭頭對我有影愛去看者咯，食我我我3年 miss 掉，我就七月我就袂去彼个街路邊啊，看彼大大樹大樹爺啊，我去遐邊看功夫班者啦，毋知有功夫班哦，那時是用彼個燈火戲，那個。哦，無毋是，哎呀，等下等我等。毋是遐咧，毋是正人做的啦，放 video 啦呐。 video 咯。哦。我愛去看者，愛去翕淡薄小影。啊，那遐翕相影得來好我。這規街路邊啊，街路邊啊，你啊你伊樣邊有炒粿角啦、粿條湯啊，哦，你去食吼。嗯。喲，鮮咯！你嘛咧衰啦，成我成個就見咧。我下禮拜我等於係食了，我特別走去遐個魚餅跤邊坐來坐去。欸，你坐咩？你坐咩飛機啊？我飛中國航空咯。中國航空啊！你你當然你咪去，你來去呢？坐擺路談咧，毋知咩 special 啊，咩貓。我一路來坐，我一路來坐新加坡嘛。啊！哦。新加坡真貴哦。幾鐳？小時我一問2200咯。喲。中國航空啊，無如加1300爾。哇！中國航空滿1300啊，當今計貴哦。你就我睇啊，我我過台灣嘛，台灣頭過去檳城就真正短爾就，我 transit time 真正短。我坐新加坡，我過愛過新加坡過一暝。哦哦哦，哦，特別我無咩時間坐咧中國的航空的。特別伊真正誠便宜嘛。就是啊，可能佢就徛咧。就徛。你話 sorry 啊，你特別台灣對面那是就徛，才8歲啦。袂啦，我我聽啦，不要緊啦，伊看伊我知道伊誠濟事啊嘛，這中國航空規日著著爆炸啊。我真是驚。欸欸，著跌著，咱著過啊。別啦，過咩樣都來嘛，這是事實來嘛。那事實來，很那很那，樣是樣第一關的嘛 record。因為我這第二班機的本是馬來西亞航空啊，1600啊。哦，馬來西亞較便宜，你馬來西亞真會，我都欲坐伊吧誒。伊吧，伊吧無水的 connection。反正無去台灣，哦，特別對伊就去 KL 對。去 KL 我那時頭。伊無限對檳城的。我規規心事件嘛，事事事件。歸心似箭啊，歸心似箭嘛。你我毋知你講，係你鄧蘭字我唔知你講。我未曉咯，講。哎呀，OK，煞啦，煞啦，感謝各位聽眾，感謝你現場聽眾留緊咧久哈十幾個人，感謝感謝攏收聽。咱節目做緊咧長哦，這實都跟你錄緊一個月。這個 episode 啊，會使免放啊，講緊無影無食物件，無無無予你賣點做者，我看你我看會使 skip 掉這個。唔係唔係唔係，這是予人聽到對是，這是 original 咱的咱的成個頭 start 的時，頭 start 的時，咱節目就是來看 start 的。咱是 because of 這個 episode 啊，你會聽總走個了啊。不要緊啦，袂走啦。because 應該啦，下禮拜佢咪都轉來聽看一句，你到一個 episode 是談頭十標嗎？阿貴講，阿貴，我覺得 continue 叫問關叫曉峰講一個 topic 嘅。哈哈，咱較講啦，咱較小的物件是。無 topic 嘅物件講啊，哈啦，講假咯，毋使講嘅物件。咱個咱特別小看咱講講物件啦。無一個 direction。曉峰只衰啦，你叫曉峰食，特別曉峰搞夾，曉峰無什麼講，係咪伊會講嘅？我講啦，無用無食物件比較咧。好啦，咱來禮拜日來再見啦。當今日這禮拜攏咁去邊咧福建啊，.com 的網頁位去選看到這個 episode 談題啦。我現場到底啊，這個下個禮拜節目的時，我就報告宣布看到這個episode 談咱邊咧福建的頭十標，佮報告予人聽。然後你家去叫人介紹是講你去邊咧福建的時，你使介紹人去邊咧福建 .com 去聽你頭十標的節目啊，看看有興趣聽咯。所以你較欲去選呢，去網頁選邊咧福建 .com。OK，感謝各位聽眾收聽啦，下禮拜過來再見。感謝咱的 original 的這個嘉賓咯，去伊加曉峰啊哈。拜拜。人講拜拜啊！拜拜拜拜，感謝。你有講？多謝感謝。